ఓం శాంతి. బాబా అవ్యక్తమవ్వడం వెనుక డ్రామాలో గుప్తమైన రహస్యాలు నిండి ఉన్నాయి. చాలా మంది పిల్లలు ఆలోచిస్తారు, బ్రహ్మ బాబా కనీసం సెలవు తీసుకుని వెళ్లాల్సింది కదా అని అనుకుంటారు. మరి మీరు సెలవు ఇచ్చేవారా? ఇవ్వరు కదా. మరి శక్తిశాలి ఎవరైనట్లు? ఒకవేళ సెలవు తీసుకుని ఉంటే కర్మాతీతులుగా అవ్వలేరు. ఎందుకంటే రక్త సంబంధం కంటే 10 రెట్లు ఎక్కువగా ఆత్మిక సంబంధం ఉంటుంది. బ్రహ్మకు అయితే కర్మాతీతంగా అయ్యేది ఉందా, లేక స్నేహ బంధంలోకి వెళ్ళేది ఉందా? బ్రహ్మ తండ్రి కూడా ఉంటారు. డ్రామా కర్మాతీతంగా అయ్యే బంధనంలో బంధించింది అని బ్రహ్మ తండ్రి కూడా అంటారు. డ్రామా కర్మాతీతంగా అయ్యే బంధనంలో బంధించింది అని. మరియు ఎంత సమయంలో బంధించింది? సమయం ఉండి ఉంటే పాత్ర వేరేగా ఉండేది. అందుకే క్షణం యొక్క ఆట అయ్యింది. పిల్లలకి కూడా తెలియకుండా చేసింది, తండ్రికి కూడా తెలియకుండా చేసింది. అందరూ అర్థం చేసుకున్నారు కదా? అర్థం చేసుకున్నారా? అర్థం చేసుకున్నారు.
Om Shanti. ఓం Avyakta శాంతి. signals అవ్యక్త సంకేతాలు. remain constantly in the state of a detached observer. నిరంతరం One, ఒక your human అతీతంగా body, ఉన్న and B, a detached స్థితిలో ఉండండి. observer. మీకు Stay శరీరానికి beyond your అతీతంగా own intellect and ఉంటూ also ఒక beyond your sanskars. మీ Go యొక్క beyond బుద్ధికి, the మీ consciousness యొక్క of mind సంస్కారాలకి అతీతంగా that వెళ్ళండి. these are మీ my యొక్క sanskars. స్పృహకి, Go మీ beyond స్పృహ the నుంచి కూడా దూరంగా consciousness. వెళ్ళండి. I think that ఇవి too. నా సంస్కారాలు The అన్న example అదేంటి of భావ students స్పృహ నుంచి కూడా below అతీతంగా who వెళ్ళండి. have the stage of మీరు detached అతీతంగా observer. నాకు నా ఆలోచన ఇలాగా ఈ ఉదాహరణతో మీ యొక్క స్థితిని ఒక అతీతంగా చేసుకోండి. Om Shanti. Welcome ఓం to శాంతి. to అవ్యక్తి this పరివారానికి darshan. స్వాగతం. ఇవాళ Silence 3వ the రోజు. sound of the soul. Speak ఒక less, నిశ్శబ్దమైన speak softly, నిశ్శబ్దంలో speak sweetly. ఆత్మ So యొక్క today's నిశ్శబ్దమైన topic is bindu lagao. Apply ఇవాళ heart. Now మధురంగా listen to మాట్లాడండి, Didi. మెల్లగా మాట్లాడండి, తక్కువ మాట్లాడండి, బిందువుని పెట్టండి. ఇప్పుడు మనం మోహిని దీది నుంచి విందాము. Om Shanti. ఓం శాంతి. Baba's knowledge is very simple. బాబా యొక్క జ్ఞానం చాలా సాధారణమైనది. బాబా అంటారు అది చాలా సులభమైన యోగా అని కూడా. కానీ We have to become the embodiment of that. మనం ఒక స్వరూపం, దానికి స్వరూపం అవ్వాలి కదా. Day-to-day life మన రోజువారీ with different scenes of drama జీవితంలో happening. రకరకాల డ్రామా సీన్లు అవుతున్న Needs lot సమయంలో of practice. I will దానికి say చాలా అభ్యాసం not అవసరం only ఉంటుంది. practice but lot of tapasya అభ్యాసం ఒకటే కాకుండా to get to that అభ్యాసం stage. ఒకటే కాకుండా తపస్య కూడా అవసరం So ఉంటుంది ఆ yoga స్థితికి very important పొందడానికి. aspect ఒకటి of చాలా knowledge. ముఖ్యమైనది విషయము Baba says children జ్ఞానం విషయంలో. బాబా అంటారు పిల్లలు just become bindu. ఒక బిందువు అయిపోండి అని Bindu, చెప్పి. be bindu. Isn't it బిందుని simple? ఉపయోగించి బిందువు అవ్వండి అని. But ఇది when చాలా we సాధారణం practice, కదా, సులభం కదా. కానీ ఆచరణలో to be in that అది అవ్వడానికి point ఒక బిందువు కింద where we merge all the details ఎక్కడైతే నా అన్ని వివరాలని నెమ్మదేంటి లీనం and just చేసేసి be bindu. ఒక బిందువు కింద ఉండడము. We do say that Baba బాబాకి మనం అంటాము is point and also బాబా ఒక బిందు, ocean. Right? అలాగే సాగరం కూడా అని. Everything emerges from him when he speaks. అన్ని Knowledge is emerging. ఉద్భవిస్తూ ఉంటాయి తనలోంచి. జ్ఞానము, గుణాలు. మనము కూడా Go in details, but then be a sense వివరాల్లోకి వెళ్తూ బట్ అలానే సారాంశంలో ఉండగలగడము. everything మరి gets ఎలాగా merged and it emerges at the right time. అన్ని లీనమయ్యి అది మళ్ళీ అలానే సరైన సమయంలో ఉద్భవించడం. And then దీనికి able to emerge. అంటే లీనం శక్తి కావాలి. One of the important practice is that when the soul విలీనమయ్యే శక్తి ఉండాలి. is not in the body, ఒక జ్ఞానం పాయింట్ ఆత్మ నిరాకారి రూపంలో ఉన్నప్పుడు, శరీరంలో లేనప్పుడు, ఆత్మ పరంధామంలో ఉన్నప్పుడు ఎలాంటి ఆలోచనలు ఉండవు. so as much దానికి as అవసరమే we ఉండదు practice కదా. corporeal stage, నేను ఎంత నిరాకారి రూపం నేను ఎంత అభ్యాసం చేయగలిగితే, I am the seed. నేను ఒక విత్తనము, నేను ఒక This practice can definitely help us బీజము అని చెప్పేసని ఆ స్మృతిలో ఉన్నప్పుడు మనకి ఇది చాలా, ఈ అభ్యాసం చాలా అంటే మద్దతు చేస్తుంది. నేను ఒక బీజము, ఒక బిందు రూపం, జ్యోతి బిందు రూపాన్ని అని చెప్పి, అలానే బాబా కూడా జ్యోతి బిందు రూపం అని చెప్పి. మీ అందరికీ నాకు గుర్తుండి, మీరందరికీ గుర్తుంటే కనుక ఒకసారి బాబా చెప్పారు మీరందరూ 3 బిందువుల్ని పెట్టాలి అని చెప్పి. ఒక మొదటి బిందు నేను ఒక ఆత్మ, ఒక జ్యోతి బిందు స్వరూపాన్ని. బాబా కూడా ఒక జ్యోతి బిందు రూపం, సాగరులైనా కూడా బీజం.
మూడవది ముఖ్యమైనది say that and use డ్రామా కూడా బిందువు పెట్టాల్సిన అవసరం ఉంది. unless we use full stop. మనము ఒక బిందువు పెట్టకపోతే ముందుకు కొనసాగలేము. ఎందుకంటే మనస్సుకి మళ్ళీ మళ్ళీ వెనకెళ్ళే అలవాటు ఉంటుంది. బాబా అదేంటి ఒక ప్రపంచం కళ్యాణకారి అయ్యి ఎప్పుడు ముందు ఏం చెయ్యాలి, తర్వాత అడుగులో ఏం చెయ్యాలి అని చెప్పేసి చెప్తారు. దీనికి అభ్యాసానికి ముందుకు జరగడానికి, ముందుకు వెళ్ళడానికి మీరు సమయాన్ని ఎప్పుడే చూసినా కూడా ఎప్పుడు ముందుకే వెళ్తూ ఉంటుంది. మరొక రోజు ఉంటుంది కానీ మనం అంటాము మరొక రోజు ఉంటుందని. ఆ రోజు రేపే కదా, దాని తర్వాత ఇంకొకటి రోజు ఉంటుంది. చాలా సూక్ష్మమైన అభ్యాసం అవసరం ఉంటుంది. సూక్ష్మంగా చేయాల్సిన అభ్యాసం ఇది. నేను ఒక బిందువుని బాబా తోటి సంబంధం ఏర్పరచుకుని ఒక బిందు రూపంలో నిరంతరం దాంతో పాటు నిరంతరము ప్రతి క్షణము డ్రామా ఫుల్ స్టాప్ అని చెప్పి మీరు అది మంత్రం కింద జపం చేసుకుంటూ మీ యొక్క ఆలోచనలు మళ్ళీ మళ్ళీ వెనక్కి వెళ్లకుండా సంస్కారాలు అయితే ఉన్నాయి, మీరు చూసినవి వినదానికి మీరు అనుభవించినవి, ఆ సంస్కారాలు అవి బయటికి ఆలోచనల కింద వస్తూ ఉంటాయి. మీకేమన్నా అనుభవం ఉంటే, అది మంచి అనుభవం ఉంటే కనుక అది మీకు చాలా ఆనందం అనిపిస్తుంది. అబ్బా చాలా మంచి అనుభవం అని చెప్పి. కానీ అలాగే ఏదైనా పరిస్థితి ఉండి మీకు సూక్ష్మంగా భయం ఏమన్నా ఉద్భవిస్తోంది లేదా ఆందోళన చెందుతోంది అని అనుభవం అవుతోంది అని అన్నప్పుడు అది కూడా ఆలోచనల్లో వస్తుంది. దానికి నాకు గుర్తుంది, ఒకసారి బాబా చెప్పారు నిరంతరం అవగాహన చాలా ముఖ్యము అని చెప్పి. మనందరికీ ఇది అభ్యాసం చేస్తున్నాము, మనకి సాధించగలిగా ఒక ఎంతో అంత ఒక పర్సెంట్ మనం సాధించామని చెప్పేసి అనుకుంటున్నాను. అవగాహన అంటే నేను ఒక ఆత్మ, అందరూ ఆత్మలు, కానీ ఆ ఒక్క స్పృహలో ఉండడము, అందరూ ప్రేమ స్వరూపులు, అందరూ శాంతి స్వరూపులు, అందరి ఉద్దేశాలు అవి ఎప్పుడు మంచివి అని చెప్పి, ఉన్నతమైనవని. ఈ యొక్క అభ్యాసము ఆత్మాభిమానం కింద ఉండడము, దానికి చాలా శ్రద్ధ వహించాల్సింది ఉంది. మనం ఎంత చేయగలిగితే మనకి అనిపిస్తుంది బయట ఉన్న పరిస్థితులు మనసుని ప్రభావం చెయ్యవు. ఎందుకంటే అంతరంగికంగా మీరు చాలా బిజీగా ఉంటూ దాన్ని అభ్యాసం చేసుకుంటూ మీరు బయట నుంచి చూసేది అది మీరు లోపల తీసుకోలేరు. నేను ఏం చేసిన అభ్యాసము అది బయటికి రాగలుగుతుంది, మాటల్లో కానీ, దృష్టిలో కానీ, మన వృత్తిలో కానీ. అలాగే నేను బీజంలో ఏది లీనం చేసుకోవాలి అని చెప్పేసి అది గుర్తుంచుకోవడము.
నేను ఎంత అభ్యాసం చేయగలిగితే నేను ఒక డ్రామా సీన్ ని చూసినప్పుడు some benefit in this, దీంట్లో కళ్యాణం ఉంది, my power దీని is నుంచి increasing, నేర్చుకుంటున్నాను, నా ఒక శక్తి పెరుగుతోంది, all that will become your అదంతా or your మీ యొక్క thinking. సంస్కారాల కింద మారుతాయి, మీ యొక్క అవగాహనకి. If you say, no, why it's happening, what is మీరు happening, ఇది ఎందుకు అవుతోంది, ఏంటి అవుతోంది, ఇది అవ్వకుండా ఉండాల్సింది అని అనుకుంటే కనుక, when such thoughts are there, that means అలాంటి ఆలోచనలు ఉన్నప్పుడు internally, నేను ఆంతరంగికంగా నేను ఒక దృష్టి వహించి ఈ అభ్యాసం మీద దృష్టి వహించి లేనని చెప్పి same with Baba. తెలుస్తుంది. అదే కూడా బాబా తోటి కూడా I sometimes just say, I just want to నేను కొన్నిసార్లు merge in Baba's అనిపిస్తుంది, presence, బాబా ఒక love. ప్రేమ సాగరులు దానిలో లీనమై ఉండాలని To అనిపిస్తుంది. just merge in Baba as ocean. నేను బాబాలో లీనమై ఈ యొక్క శాంతి సాగరుల కింద ఉండాలని And అనిపిస్తుంది. Baba Almighty. బాబా So I also want to be Master Almighty. బాబా So this way I can merge. సర్వశక్తి మంతులు, నేను కూడా ఒక మాస్టర్ సర్వీస్ And merging in శక్తిమంతుడుగా that will help me ఉండాలి అని చెప్పి దానికి లీనమయ్యి అది నాకు మద్దతు, qualities from Baba, powers from బాబా నుంచి గుణాలు తీసుకోవడానికి, శక్తులు తీసుకోవడానికి మద్దతు చేస్తుంది. And always remember మీరు ఎప్పుడు గుర్తుంచుకోండి, that being Baba's children, బాబా ఒక పిల్లలమయ్యి every scene of drama will bring some ప్రతి benefit. డ్రామా ఒక సీను ఏదో ఒక దానిలో ఏదో ఒక కళ్యాణం ఉంది, కళ్యాణకారి That time you might not ఉంది. be ఆ able to సమయంలో exactly see what is the benefit, దీంట్లో ఉన్న but at later ఫలితం stage, ఫలం ఏమిటి అని మీకు అనిపించకపోవచ్చు, కానీ మీకు తర్వాత తెలుస్తుంది. because what drama is indicating us to practice more. ఎందుకంటే డ్రామా మనకు చూపించేది ఎక్కువ అభ్యాసం చేయమని I have to చెప్పేసని. do it more every time I feel, oh, మీరు I ఎక్కువ have to చెయ్యాలి, practice నాకు more. అనిపిస్తుంది, నేను ఎక్కువ చూడాలి, And చాలా it తపస్య is అవసరం అని only నాకు just అనిపిస్తుంటుంది. నేను అన్నట్టు తపస్య ఒక్క కూర్చోవడం అనే కాదు, because we are on the task, God's task. మనము ఒక కార్యం మీద, భగవంతుని కార్యం మీద ఉన్నాం So కాబట్టి we have to do elevated actions to be మనం able to ఉన్నతమైన fulfill కర్మలు చేయాలి. God's task. అది ఒక మదద్గారి లాగా మనకి భగవంతుని కార్యంలో బాబా Souls to pure souls, అపవిత్రమైన to be ఆత్మలని పవిత్రమైన కింద మార్చడానికి వచ్చారు, so I also have to పరివర్తన చేయడానికి వచ్చారు. come in contact with so many different types of souls and నేను కూడా నేను ఇన్ని రకాల చేయాల్సింది, నేను కూడా దాంట్లో మద్దతు చేయాలి బాబాకి. రకరకాల మంది ఆత్మల తోటి but while doing all that, పరిచయం అవుతూ ఉంటుంది. కానీ అవన్నీ చేస్తున్నప్పుడు కూడా I have to keep saying Baba నేను and ఎప్పుడు drama. బాబా మరియు డ్రామా అని చెప్పేసి అని ఆ ఒక 2 పాయింట్లని So maybe you గుర్తుంచుకోవాలి. also మీరు అందరూ దీన్ని one అభ్యాసం point and చేయొచ్చు. second point, that ఒక third పాయింట్, one dot, సెకండ్ పాయింట్, and third dot. ఒక బిందువు, రెండవ బిందువు, మూడవ బిందువు. Sometimes you can start just with the dot of drama and then మీరు ఒకసారి డ్రామాలో బిందువు కింద మొదలు పెట్టొచ్చు, దాని తర్వాత బాబా, start with yourself as a point. లేదా కొన్నిసార్లు మీతో మొదలు పెట్టుకోవచ్చు, నేను బిందువు అని, తర్వాత బాబా, తర్వాత డ్రామా. When we practice, we apply. మనం ఇది అభ్యాసం చేసినప్పుడు, దీన్ని ప్రయోగించినప్పుడు I was able to do it in practice. నేను ఎంత చేయగలుగుతున్నాను, ఇదేంటి ఆచరణలో, ఆచరణాత్మకంగా నేను ఎంత చేయగలుగుతున్నాను అన్నది తెలుస్తుంది. Because as a point, I will always ఒక బిందువు కింద నేను ఎప్పుడు గుర్తు ఉంచుకునేది నా అనాది, నా గుణాలు ఏమిటి అన్నది. love, of peace, ఒక ప్రేమ, శాంతి, సంతోషము, ఆనందము, ఇవన్నీ అద్భుతమైన అందమైన గుణాలు. I as ఇవన్నీ a point of light. నేను ఒక జ్యోతి బిందు స్వరూపాన్ని, But also వీటి గుణాలు వీటివి. constant, we have every అలాగే కొంచెం నిరంతరంగా ప్రతి గంట soft traffic control.
చిన్న సమయం, కొంచెం సమయం పాటు ట్రాఫిక్ కంట్రోల్ చేసుకుంటూ అది కూడా మన అభ్యాసాన్ని నిరంతరం ఉంచడానికి చేయగలుగుతాము. అప్పుడు మీ మొదలు మీకు చాలా సులభంగా, చాలా సహజంగా అభ్యాసం అయిపోతుంది. బాబా మనకి గ్యారెంటీ ఇచ్చారు, మీరంతా మన పిల్లలంతా పర్ఫెక్ట్ అవుతారు అని చెప్పి. అందరు చెప్తారు కదా, అభ్యాసం చేస్తే పర్ఫెక్ట్ అవుతారు అని చెప్పి. సో మనంతా ధైర్యం వహించి, ధైర్యంతో మనము నిరంతరం ఈ అభ్యాసం చేస్తూ ఉండాలి. మీ అందరికీ తెలిసినట్టుగా మేము ప్రయాణం చేస్తున్నాము. మీ అందరినీ మాతో పాటు ఏంజల్స్ లాగా తీసుకుని వెళ్తూ, నేను ప్రయాణంలో ఉన్నాను. మీ అందరికీ హలో చెప్తూ ఇది ఒక మన ఈ సిరీస్ ప్రోగ్రామ్ ని కొనసాగిస్తూ మనము మా బాబా, నా బాబా అంటాము. నేను నా బాబా అన్నప్పుడు ఆ ఒక స్థితిని కూడా ఏర్పరచుకోవాలి. బిందువుని ఉపయోగిస్తూ, పాయింట్ ఉపయోగిస్తూ, అది ఒక్కొక్క పాయింట్ అనేది అదేంటి యాడ్ చేసుకుంటూ పోతే అది మల్టిప్లై అవుతూ ఉంటుంది. ఒక్కొక్క బిందు తోటి నిండుతూ ఉంటుంది. ఒక సమయంలో అవును బాబా, మేము కూడా మేము మాస్టర్ సాగరులము అని చెప్పి, మాస్టర్ శక్తివంతులు మీలాగా ఈ యొక్క మాలని మీ యొక్క మనసులో మంతన చేసుకుంటూ ఉండండి. పాయింట్ అప్పుడు ఒక పాయింట్ బై ఒక పాయింట్ తర్వాత ఇంకో పాయింట్ అలాగా పెరుగుతూ, ఇప్పుడు మళ్ళీ అప్పుడు అది ఒక పాయింట్ కింద స్థిరపడి దాన్ని అదేంటి డ్రామా ఒక పాయింట్ అని చెప్పేసి అని దాని ఒక పద్ధతిలో ఒక సమర్థవంతమైన విధంగా దాన్ని మనము పెట్టగలుగుతాము. అందరికీ ఓం శాంతి అని చెప్దామని అనుకుంటున్నాను. ఓం శాంతి. ఓం శాంతి, ఓం శాంతి, ఓం శాంతి, ఓం శాంతి. Welcome to a Vyakti journey, ancestors అవ్యక్తి sharing. యాత్రకి స్వాగతం. పూర్వీకులు పంచుకున్నది ఉత్సాహ తరంగాలను సృష్టిస్తోంది. తపస్య బాబా ఒక కమిటీని స్థాపించి, ఒక కమిటీ సిస్టర్స్ ని బాబా ఓం మండలిని సృష్టించి దానికి అంతా సమర్పణ చేసేసారు. మా అమ్మ దానికి అధ్యక్షులు అయ్యారు ఓం మండలికి. మా అమ్మ అప్పుడు ఆ మా అమ్మని ఓం రాధి అని పిలిచేవారు. మొదటి నుంచి ఈ యొక్క పొజిషన్ ఒక అధ్యక్షురాలు కింద, బ్రహ్మకుమారి అధ్యక్షురాలుగా ఉండేవారు. 57లో బాబా మా అమ్మ అబుకు వెళ్ళారు. బాబా వచ్చి
59, 60, 61, 59, 60, 61 బాబా వచ్చేవారు. బామ్మ ఎప్పుడు బాబాతో వెళ్ళేవారు కాదు, వేరే స్థానాలకి వెళ్ళేవారు. 61 మేలో నేను మౌంట్ ఆబులో ఉన్నాను. మా అమ్మ తన టూర్ నుంచి వెనుక వచ్చారు. ఉత్తర భారతదేశం నుంచి టూర్ వేసుకుని వచ్చారు. బాబా నన్ను మా అమ్మతో పాటు కూర్చోమని చెప్పారు. మీకేమన్నా ప్రశ్నలు ఉంటే కనుక మీరు మా అమ్మతోటి కూర్చుని మా అమ్మ నుంచి సమాధానాలు అడగండి అని, తెలుసుకోండి అని. అది మొదటిసారి నాకు దగ్గరగా మా అమ్మ తోటి నా సంబంధం ఏర్పరచుకోవడము. నేను మా అమ్మ తోటి మొట్టమొదటి ప్రశ్న మా అమ్మకి, మా అమ్మ ఆ సమయం దాకా, ఎందుకంటే ఒక ఆలోచన సందేశి అదేంటి మా సిస్టర్స్ వాళ్ళు ఈ శరీరం వదిలేసి సూక్ష్మ ప్రపంచానికి వెళ్ళి అక్కడ శివ్ బాబాని వాళ్ళని కలుస్తారు అని చెప్పి. కానీ నాకు ఒక అనుమానం ఉండేది, నేను ఎవరు ఈ శరీరం అదేంటి వదలేరు. ఆత్మ ఈ యొక్క శరీరం వదిలితే హృదయం అంటే మన గుండె ఆగిపోతుంది. అప్పుడు ఆత్మ మళ్ళీ తిరిగి వెళ్ళగలుగుతుంది, మళ్ళీ శరీరాన్ని మళ్ళీ అదేంటి మొదలు ఎలా పెట్టగలుగుతుంది అని. అది మోటార్ ఇంజిన్ లాగా కాదు కదా, ఏదో ఇంజిన్ స్విచ్ ని ఆఫ్ చేసి మళ్ళీ ఆన్ చేయడము, అప్పుడు కార్ మొదలు పెట్టేటట్లుగా ఇది ఈ యొక్క హృదయం, ఈ గుండె అలాంటిది కాదు కదా, స్విచ్ లా పెట్టి తీసేది. నాకు ఈ యొక్క విధానం నేను నాకు నమ్మకంగా లేదు. వాళ్ళు ఈ శరీరం వదిలేసి మా ఆకాశంలోకి వెళ్తూ, మీరు మా అమ్మని అడిగారు, మీరేమనుకుంటున్నారు, మీ యొక్క ఉద్దేశం ఏమిటి, మీ యొక్క అర్థం ఏమిటి అని. మనం సినిమా హాల్లో మనం కూర్చున్నప్పుడు అందరూ మన ముందున్నారు, కానీ స్క్రీన్ మీద, తెర మీద ప్రొజెక్టర్ తోటి ఒక మద్దతు తోటి మనం చూస్తాము. ఒక ప్రొజెక్టర్ తోటి, ఒక మద్దతు తోటి, ఒక ప్రొడ్యూసర్, డైరెక్టర్, మనము ఆ సినిమాను చూస్తాము, డైరెక్టర్లు వాళ్ళు చేసినది. మనము సబ్మరీన్ లో కూడా చూస్తే, సబ్మరీన్ అంటే జలాంతరగామి. అది కింద దానికి ఒక పైన ఒక పెరిస్కోప్ అన్నది ఒక ట్యూబ్ లాంటిది బయటకి, నీటి బయటకి వస్తుంది. అది బయట ప్రపంచాన్ని చూడడానికి నేను ఈ వివరణ ఇలా ఇచ్చాను. నాకు కూడా తెలీదు, కానీ ఇప్పటిదాకా ఏంటి నమ్మకం ఏంటంటే ఈ యొక్క సందేశీ సోదరులు వాళ్ళు శరీరం వదిలేసేళ్తారు. మీరు ఇది ప్రశ్న అడిగారా బాబాని? నాకు అది కూడా నాకు చాలా నా మీద మంచి ప్రభావం ఇచ్చింది. మా అమ్మ అదేంటి ఏదో ఒకటి చెప్పడం అలా అని కాకుండా, మనం ఏమన్నా మనకి ఊహాగానాలు అదేంటి లో చేయకుండా, మన ఏంటి మనము చూసామంటే మన ఊహలు ఏవో పెట్టి చెప్పేస్తాము. బాబా అన్నారు, మీ యొక్క ఏంటి ఊహాగానాల్లో మీరు పెట్టకూడదు, కానీ మనం చేస్తే. కానీ నాకు అప్పుడు మా అమ్మ నాకు చాలా నచ్చింది, తన నిజాయితీతనము. తనకి ఆ సమాధానం తెలియదు, మామూలుగా తెలిసిన మీరు ఇవి బాబాని ప్రశ్నలు అడగండి అని చెప్పి. తర్వాత నేను నా లౌకిక భార్యతోటి అదే ఉషకు చెప్పాను, నాకు ఈ నిజాయితీతనం నాకు చాలా, మా అమ్మది చాలా నచ్చింది. తనకి అన్ని తెలుసు అని ఇప్పుడు అనుకోలేదు. మనం చాలా మంది అనుకుంటాం మనకి అన్ని తెలుసు అని చెప్పి, మనం ఎలాంటి ప్రశ్న అయినా సమాధానం ఇవ్వగలుగుతాము అని చెప్పేసాను. కానీ మా అమ్మ ఒక అధ్యక్షులు అన్ని అయి కూడా తన ఊహల్ని పంచుకోలేదు. ఆ రోజు సాయంత్రం క్లాస్ లో బాబాని అడిగాను ఈ విషయాల్ని, ట్రాన్స్ లోకి సందేశీలు ఎలా వెళ్తారు అని. బాబా, మీ ఉద్దేశం ఏమిటి అని చెప్పాను. నేను సందేశీయులు శరీరం వదిలి వెళ్ళలేరు, మీ అభిప్రాయం ఏంటి అని అడిగితే, అదేంటి మీ వాళ్ళు శరీరం వదిలి వెళ్ళలేరు అని చెప్పి. సో ఓకే సరే, నేను మరుసటి రోజు నేను సమాధానం ఇస్తామను.
all those things, you know it. I మన don't శరీరంలోకి ఏంటి ఆత్మ శరీరం వదిలి వెళ్ళదు. అవంతా దృష్టి మన విజన్ ఒక దృష్టే అని చెప్పి అది మొట్టమొదటిసారి నేను మా అమ్మ తోటి వచ్చిన సమయం. Om Shanti all. ఓం శాంతి అందరికి. Om Shanti. Greetings of Sadguruvar. సద్గురువారు మీకు అందరికి సద్గురువారు అభినందనలు. మనం పోగొట్టుకున్నది ఏమీ లేదు, ఇంకా చెప్పాలంటే ఇంకా ఎక్కువగానే వస్తుంది. మనం అందరం కలిసి మధుబన్కి ఎగిరి వెళ్తున్నాము. అద్భుతమైన సాయంత్రం సమయము, మంచి అద్భుతమైన పంచుకోవడం దీది తోటి, తర్వాత రమేష్ భాయ్ మీ అందరికి తెలుసుందని అనుకుంటున్నారు. రమేష్ భాయ్ మా అమ్మ గురించి జ్ఞానం, నిజ జ్ఞానం గురించి పంచుకోవడం విషయాలు చాలా అద్భుతమైన. నిన్నటి నుంచి ఈ ఒక 2 వారాలు దాది గుల్జార్ ని ఆహ్వానిస్తున్నాము. ప్రత్యేకంగా శబ్దంలోకి ఎలా వచ్చేవారు, ఎలాగా తన ప్రవర్తనలోకి వచ్చేవారు, ఆ నిశ్శబ్దం అన్నది తన ఒక కదలికలో, తన పదాల్లో, తన స్థితిలో కూడా మనము దాని గురించి వాటి రకరకాల విషయాలు దాని గురించి దాది ఏదైతే అభ్యాసం చేశారో చూసామంటే బాబా మనందరినీ అలాగ అభ్యాసం చేయమని అడుగుతున్నారు. అది ఏ అభ్యాసం చేశారు, తనకి పొందిన స్థితి మనం దీది అద్భుతంగా చెప్పారు. మనం అభ్యాసం చేస్తున్నాము. మన ఒక అభ్యాసం ఒకటే కాదు, నిరంతరం అభ్యాసం అన్నది అవసరము. దాన్ని తపస్య అంటారు. మన తపస్య ఓం శాంతి తోటి మొదలుకొని మొదటి రోజు నాడు నిన్న సమయం తపస్య మీరా బాబా అన్న విషయం మీద ఉండింది. నా బాబా మీరందరూ అభ్యాసం చేశారని అనుకుంటున్నాను హృదయం నుంచి. నాకు గుర్తుకు వస్తుంది మొదటి రోజులలో బాబా కొంతమంది బాబా అని చెప్పేసి అని వెంటనే చెప్పారు, కొంతమంది కొంచెం సమయం తీసుకున్నారు. ఓ భగవంతుడా అని చెప్పి నుంచి బాబా అనడానికి నెక్స్ట్ మంచి అడుగు ఒక బాబా కాకుండా నా బాబా అని చెప్పి ఆ ఒక చందే భావన అది నేను మన ఒక ఆత్మాభిమానం తోటి ఇదంతా ఉందని దీన్ని బాబా మన ముందు బాబా ఆత్మ ఒక విషయంపై మనకి గుర్తు చేస్తారు. సో అది మనము ఆ ఒక్క హక్కు మనము స్వాభిమానంలో ఆత్మ కింద ఉన్నప్పుడు బాబా మీద కూడా మనము బాబాకు కూడా అదేంటి ఇవ్వగలుగుతాము. మనం బాబా రైట్లు అదేంటి మన రైట్లన్నీ బాబాకి, మన హక్కులన్నీ బాబాకి బాబా నుంచి తీసుకుంటాం. కానీ బాబాకి మన హక్కులు ఇస్తున్నామా, మనం అదేంటి అంగీకరించి అదేంటి అనుసరిస్తూ ఎలా ఉపయోగించుకోవాలనుకుంటున్నారో దాన్ని ఉపయోగించడానికి వీలు చేస్తూ నేను నా బాబా అనడం, బాబాలని నా పిల్లలు అని చెప్పేసి ఏది ఒకటి వదిలి ఇంకోటి అవ్వలేదు, పూర్తిగా ఉండదు. నేను మా బాబాకి నా హక్కులన్నీ ఇచ్చినప్పుడు బాబా మీద హక్కులన్నీ నేను తీసుకున్నప్పుడు బాబాకు కూడా నా మీద హక్కులు ఇవ్వడము. నేను నా బాబా అని కాకుండా అలానే బాబా ఒకసారి బాబా వరదానంలో నాకు చెప్పారు, మీరు బాబా అని చెప్పి పదం చెప్పినప్పుడు
వేల కొలది వాళ్ళ హృదయంలో మరేంటి హృదయం ఆకర్షిస్తుంది. వేలాది మంది హృదయాలు ఆకర్షిస్తాయి. బాబా చెప్పారు, నా బాబా, ప్రియమైన బాబా అని చెప్పి ప్రతి ఒక్క పిల్ల వాళ్ళు ఈ పాట పాడినప్పుడు వాళ్ళకి వాళ్ళ సొంత పద్ధతి, వాళ్ళ సొంత భావన, వాళ్ళ పెట్టి ఒక ఎక్స్‌ప్రెస్ చేస్తూ ఉచ్చరించడంలో వాళ్ళ సొంత ప్రత్యేకమైన పద్ధతి ఉంటుంది. ఇవాళ మీరు నా బాబా అన్నప్పుడు ఇవాల్టి రేపటి అభ్యాసంకి వెళ్లే ముందు చిన్న మీకు ఒక సర్ప్రైజ్ విషయం ఉంది. సర్ప్రైజ్ ప్రపంచంలోని అందరూ అదేంటి బాబాని మనము అదేంటి స్వీకరించి, అలానే ప్రపంచంలో ఉన్న చుట్టూ నలుమూలల నుంచి అందరూ బాబాని స్వీకరించి, అలానే మనల్ని కూడా బాబాని స్వీకరించుకుని అది ఎలా ఉంటుంది అని ఒక భావన. మేము పీస్ విలేజ్ లో ఏం చేశామని, కొంతమంది పీస్ విలేజ్ లో ఉన్న వాళ్ళు నివాసులు అవ్యక్తి పరివార్లో అదేంటి ఉండమని చెప్పి పాల్గొనమని ఒక ఆ అనుభవం నా బాబా అని వాళ్ళ ఒక వాయిస్, వాళ్ళ ఒక ధ్వని ద్వారా, స్వరం ద్వారా తెలుపుకునేటట్లుగా మీకు ఇప్పుడు చూపిస్తున్నాం. My Baba. నా బాబా, Me Baba. నా బాబా, నేను బాబా, मेरे बाबा, నా బాబా, मेरा बाबा, నా బాబా, मेरा बाबा, నా బాబా, Mi dulce Baba. హృదయం నుంచి నా బాబా, मेरा बाबा, నా బాబా, Mera Baba. నా బాబా, Mera Baba. నా బాబా, Ennode Baba. నా ఒక్క బాబా, My Baba. నా బాబా.
Wish we could hear each one of you say that too. Right now, right? I'm sure you're ఈ saying సమయంలో మీ అందరూ మీ యొక్క మనసులో మీరు కూడా మీరు అలా అనుకుంటున్నారని చెప్పేసి అని అనుకుంటున్నాను. రేపు మూడవ బిందు మీద నేను ఆత్మ అన్న బిందు, రెండవది నా బాబా, మూడవది డ్రామా బిందు, పెద్దది, అతి పెద్దది. పాయింట్లు డాట్ అన్నది కూడా సేమ్ ఉన్నా కానీ డ్రామాది మాత్రం అతి పెద్దగా అనిపిస్తుంది. వాళ్ళ దీది నుంచి మంచిగా పంచుకున్నాం. ఎంత అభ్యాసం ప్రతి రోజు వారి ఎంత అభ్యాసం అవసరం ఉంటుంది అన్నది. మనం కూర్చుని చూడడం తపస్సు చేయటం కాకుండా మన తపస్య కర్మలతోటి సంబంధాల్లో మాట్లాడుతున్నప్పుడు పరిస్థితుల్లో ఉన్నప్పుడు అదే డ్రామా కదా. కొన్నిసార్లు డ్రామా చాలా పెద్ద కింద అయ్యి మీ ఒక పాయింట్ అని చెప్పి ఒక బిందువు అని చెప్పేసి అనేది మర్చిపోతాము. అభ్యాసం అన్నది అదంతా అన్ని అయ్యేదంతా లీనం అయిపోయిందల్లా లీనం చేసేసుకోవడము. లీనము ఈ యొక్క ఆట లీనం చేసుకోవడము, ఉద్భవించడం. హిందీ పదము బిందు అంటే అది బిందు సింధు సాగరము. ఆ ఒక్క బిందులు దాంట్లో ఒక మొత్తం సింధు సాగరం నిండి ఉంది. బిందులో సింధు నిండి ఉంటుంది. బాబా సాగరులు కాబట్టి వీటిని అన్నిటినీ లీనం చేయగలుగుతారు. మనం కూడా చేయాల్సి ఉంటుంది. దాన్ని లీనం చేయడానికి, పెద్ద విషయాలను చిన్నవి చేయడానికి మనకి చాలా శక్తులు, అన్ని గుణాలు, అంత జ్ఞానము మనకు అవసరం ఉంటుంది. వాళ్ళ కూడా చాలా ముఖ్యమైన అభ్యాసం అన్నది దీది చెప్పింది. ఒక నిరాకారి స్వరూపంలో ఉండడము, దాని బీజం రూపంలో అది ఎంత ఎక్కువగా దాంట్లో స్థిరంగా అభ్యాసాన్ని చేస్తూ స్థిరంగా ఉండడము, నా ఒక శక్తిని విలీనం చేసే శక్తి, విలీనం అయ్యే శక్తిని పెంచుకోగలుగుతాను. ఈ అద్భుతమైన డ్రామా కొనసాగుతూ ఉంటుంది. అది ఎప్పుడు అంతం లేదు. మనం ఎన్నో సంబంధాలు అన్ని లీనమై ఉన్నాయి. సంబంధాలు అవన్నీ ఇప్పుడు జీవితంలోని సంఘటనలు అవన్నీ అన్ని లీనమై ఉన్నాయి. దీన్ని వచ్చేది అర్థం చేసుకోవడంలో, జ్ఞానంతో పాటు అర్థం చేసుకుంటూ ఎంత జ్ఞానము ఎంత శక్తివంతులయ్యాలి. అది ఆ ఒక్క బిందువుని పెట్టడానికి ఒక ఓన్లీ మంచి ఉన్నతమైన సంస్కారాలే బయటికి రావడానికి. నాకు మోహిని చెప్పినట్టు అందరికీ సరైన ఉద్దేశాలు, ఉన్నతమైన ఉద్దేశాలు ఉంటాయి. మీరు అలా ఆలోచించినప్పుడు ఇప్పుడు సులభం అయిపోతుంది బిందు పెట్టడానికి అని అనిపిస్తుంది నాకు. ఎంత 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 బాధకరంగా ఉన్నా కూడా నేను అనుకున్నది ఇంకొకటి లాగా అవుతోంది, కానీ ఇలా అనుకున్నా కూడా మీరు చూసారు అంటే కనుక ఒక సంఘటనలు అన్నిటినీ ఒకటి తర్వాత ఒకటి చూస్తే కనుక జ్ఞానంతో అర్థం చేసుకుంటే ఎవరు కూడా వాళ్ళు ఉద్దేశపూర్వకంగా ఉద్దేశపూర్వకంగా తీవ్రమై ఉండరు. ఉద్దేశం మంచిది, ఆత్మ శాంతిమైన ఆత్మ, ప్రేమపూర్వకమైన ఆత్మ, దాని నుంచి ఒక మంచి ప్రయోజనం తీసుకుని నేను ఒకసారి బిందువు పెట్టగలిగినప్పుడు నేను మరొక అడుగు ఏం తీసుకోవాలి అని చెప్పి, ఇది చాలా చాలా ముఖ్యమైన అభ్యాసము రేపటిది. స్లైడ్ చూపి.
slide goes like this, the awareness for tomorrow. రేపటికి I adopt. మన బిందువుని పెట్టండి, బిందువును పెట్టండి. Point is very subtle. పాయింట్ చాలా సూక్ష్మమైనది, Everything merged in it. అందులో అన్ని విలీనమై ఉంటాయి. Only those who know to merge the expansion విస్తారాన్ని సార రూపంలోకి తీసుకురావటం తెలిసిన వారు మాత్రమే బాబ్దాదా సమానం అవుతారు. ఇప్పుడు బీజ్ స్వరూప స్థితిలో స్థితమై ఉండే పురుషార్థం చేయాలి, అనగా విస్తారాన్ని విలీనం చేయడం. Putting the dot, and I don't think we can really stop putting the other two dots, but this is the third dot, additional dot ఇది today. మూడవ బిందువు మనము పెట్టడానికి అభ్యాసం చేయడం. ఆత్మ, బాబా, Any dot that you can put and instantly see మీరు the results. మీరు ఏది బిందువైనా పెట్టగలిగి దాని యొక్క వెంటనే దాని ఫలితం చూడగలిగితే ఇంకొక బిందుని పెట్టగలడం అభ్యాసం అవుతుంది. ఇది రేపటిది అభ్యాసం. అమృత్ వేళ నుంచి కొన్ని మీ అందరికి మనం రోజంతా అదంటే హోంవర్క్ లో మీకోసం మనం చేస్తున్నదంతా మీకు తెలుసు అనుకుంటాను. రోజు అదేంటి అమృత్ వేళ సమయంలో రోజులో చేసే ఒక అవగాహనని స్మృతి చేసుకోవడము, తర్వాత మీ రోజువారంతా మీ యొక్క సూక్ష్మంలో ఉన్న శ్రద్ధని అదేంటి శ్రద్ధ వహించడము, మధ్యలో మరియు సాయంత్రం సమయంలో మీకు ఏదైనా సంభాషణ, మీకు సంభాషణ కానీ లేకపోతే కొన్ని గంటల క్రిందట అయినది మీరు మర్చిపోవడానికి లేదా మీకు ప్రత్యేకంగా మీ పాత్రని తుడిచివేయాలనుకున్నది, అది బాబా మద్దతు తీసుకుని దాని నుంచి మళ్ళీ మంచిది ఇంకా మంచిది ఏంటి అన్నది సాక్షాత్కారం పొంది దాన్ని మళ్ళీ మనసులో రికార్డ్ చేసుకోవడం, రాత్రి సమయంలో మీ యొక్క ప్రతిబింబించి మీ యొక్క సంతృప్తి, మీ యొక్క అభ్యాసం మీద ఒక మీ యొక్క ప్రభావం, పరిస్థితుల ఈ ప్రభావం ఎలా ఉంది, దాని తర్వాత మీకేమన్నా మీ యొక్క పరివర్తనతోటి మీకు ఆశ్చర్యమైన అనుభవం ఏమైనా ఉంటే మాతోటి పంచుకోండి. ఆ ఒక కథని మాతో పంచుకోండి. ఇప్పుడు మనం మెడిటేషన్ హోంవర్క్ దాంతో మెడిటేషన్ చేద్దాము. మెడిటేషన్ తర్వాత మరి ఇంకొక సర్ప్రైజ్ ఉంది, సో వెళ్ళిపోకండి. Apply a dot. బిందువుని పెట్టండి, బిందువును పెట్టండి. Point is very subtle. పాయింట్ చాలా సూక్ష్మమైనది, అందులో అన్ని విలీనమై ఉంటాయి. Only those who know to merge the expansion, విస్తారాన్ని సార రూపంలోకి తీసుకురావటం తెలిసిన వారు మాత్రమే బాబ్దాదా సమానం అవుతారు. now the ఇప్పుడు effort is to stabilize బీజ స్వరూప స్థితిలో స్థితమై ఉండే పురుషార్థం చేయాలి, your expansion. అనగా విస్తారాన్ని విలీనం చేయడం.
बिंदु लगाओ. బిందువును పెట్టండి. बिंदु पॉइंट अति सूक्ष्म होता है. పాయింట్ చాలా సూక్ష్మమైనది, जिसमें सभी समाया हुआ है. అందులో అన్ని విలీనమై ఉంటాయి, जिसको विस्तार को समाने का तरीका आ जाता है. విస్తారాన్ని సార రూపంలోకి తీసుకురావటం తెలిసిన వారు మాత్రమే दादा के समान बन जाते हैं. బాప్ దాదా సమానం అవుతారు. अभी पुरुषार्थ है ఇప్పుడు బీజ స్వరూప స్థితిలో स्थिति में स्थित होने का. ఇప్పుడు బీజ స్వరూప స్థితిలో స్థితమై ఉండే పురుషార్థం చెయ్యాలి, అనగా अपने विस्तार को समाने का. విస్తారాన్ని విలీనం చెయ్యడం. Om Shanti. ఓం శాంతి. చూడలేరు కానీ మీరు నన్ను వినగలుగుతారు. ఇంటర్నెట్ కొంచెం మీ అందరికి తెలియడానికి అంతా చాలా అదేంటి మీ యొక్క శుభ భావనలు, ప్లేన్ లో ప్రయాణం అంతా చాలా సులభంగా నడిచిపోయింది. రష్యా మీద వెళ్తున్నప్పుడు, యుక్రెయిన్ వెళ్తున్నప్పుడు మీరు నాకు చెప్తే నేను అదేంటి వాళ్ళందరికీ నేను చెప్పాను. నేను వాళ్ళ 5 నిమిషాల ముందు నాకు చెప్పారు, మనము వెళ్తున్నాము, ఆ ఒక స్పేస్ నుంచి వెళ్తున్నాము, అదేంటి రష్యా నుంచి, యుక్రెయిన్ నుంచి. ఎయిర్ హోస్టెస్ వాళ్ళందరూ కూడా చాలా ఉత్సాహంగా మెడిటేషన్ చేశారు. అక్కడ ఆ ఒక ప్రదేశం నుంచి ఎగిరి వెళ్తున్నప్పుడు మంచి సకాష్ ఇచ్చి మనం ఒక శుభ భావనలు, ఒక శాంతి నిలబడేటట్లుగా. తర్వాత మేము ఢిల్లీకి వచ్చాము, మాకు స్వాగతం పలికారు. అన్ని చాలా విషయాలు అదేంటి క్రిందటి ఇంత ముందులాగా లేవు. కొన్ని అందరూ మాస్క్ వేసుకునే ఉన్నారు. మేము ఫ్లైట్ లోకి వెళ్ళినప్పుడు కూడా ఒక షీల్డ్ లాంటిది కూడా ఇచ్చారు వేసుకోవడానికి. ఎయిర్ ఇండియా ఇచ్చారు ఆ షీల్డ్ లాంటిది. ప్లేన్ లోకి షీల్డ్లతోటి వెళ్ళాము. ఇప్పుడు మీరు కావాలంటే మీరు తీయొచ్చు అని చెప్పారు. మీరు మీ మాస్క్లు ఉంచుకోవచ్చు అని. అందరూ అంత ఏంటి ఒకళ్ళనొకళ్ళు జాగ్రత్తగా వహిస్తున్నారని చెప్పి అనిపిస్తుంది. ఒక అదేంటి చేరడం అనే కాకుండా చాలా మంచి స్వాగతం అదేంటి ఉంది. అది చాలా ఆనందపూర్వకంగా ఉంది. నేను చాలా సంతోషంగా ఉన్నాను మీ అందరిని చూడడానికి. మీరు నన్ను చూడలేరు కానీ మీరు నన్ను రేపు చూడగలుగుతారు. ఇవాళ ఉదయపూర్కి వెళ్తున్నాం, ప్లేన్ లో వెళ్తాము. ఒక 2.5 గంటలు ఉదయపూర్ నుంచి శాంతివన్ కి 2.5 గంటలు డ్రైవ్ లో. నేను ఈసారి శాంతివన్ లో ఉంటున్నాను. కొద్ది మధ్యలో కొన్ని రోజులకి జ్ఞాన్ సరోవర్, పాండవన్ కి వెళ్తాను. కొన్ని ఫ్లైట్స్ ప్లేన్లు ఫుల్ గా ఉన్నాయి. కొంతమంది ఇంకా భయం ఉంది ఆ న్యూస్ విధంగా. అన్ని రకాల న్యూస్లు వింటున్నాము కానీ అంతా చాలా నార్మల్ గా నడుస్తోంది. వాళ్ళందరూ మంచి జాగ్రత్త వహిస్తూ వాళ్ళకి శానిటైజర్ అది ఇచ్చి, మీరు ప్లేన్కి వెళ్ళినప్పుడు మీ యొక్క చేతులు తుడుచుకోవడానికి, మీ యొక్క సామాన్లు తుడుచుకోవడానికి డిస్ఇన్ఫెక్ట్ తోటి
మీకెప్పుడు ఏ సమయం కావాలన్నా అదేంటి వాళ్ళు అన్ని అందుబాటులో ఉన్నాయి. ఇది చాలా ఆశ్చర్యంగా అనిపించింది. ఇంత ఒక మనకి అలర్ట్ ఒక గమనికలో ఉన్నాము. మనం చాలా జాగ్రత్తగా ఉండాలి. అప్రమత్తంలో ఉండాలన్నప్పుడు కానీ మనము కంటే వాళ్ళందరూ చాలా జాగ్రత్త వహిస్తారు. బాబా మనతోటి ఉన్నారు. అందరూ చాలా మంది వస్తున్నారు. ఎవరు రావాలనుకున్నా వాళ్ళు తప్పకుండా రండి. స్వాగతం. దాది జానకి స్మారక దినం అదేంటి మార్చి 26. మోహిని బెన్ మీ గొంతు వింటూ మీ యొక్క చాలా సంతోషంగా ఉంది. ఇది చాలా మంచి ఏంటి న్యూస్ ఇది. మీరు అంతా నార్మల్ గా అదేంటి సులభంగా అయిందని సిస్టర్ డార్టీ చెప్పారు. ఇప్పుడు 250 మంది డబుల్ ఫారినర్స్ ఏంటి వెళ్తున్నారు అని. Those who have real good pull should just come for Dadi Janki's. Dadi Gulzar says ఎవరికైనా దాది గుల్జార్ వచ్చినప్పుడు చాలా మంది ఉన్నారు. బట్ ఎవరికైనా రావాలి అనుకుంటే దాది జానకి స్మారక దినంకి రావచ్చు. ధన్యవాదాలు. మీరంతా ఆరోగ్యకరంగా ఉండండి. ఓం శాంతి. గుడ్ నైట్. గుడ్ మార్నింగ్.